그러니까 이게 200불을 한다고 하더라도 이렇게 한다고 해서 몇 개 써? 10개. 10개 가면 길바닥에 막 그냥 서 있는 거. 여기 땅에 막 차오르만 있는 거지? 이거 맞아? 나침판 왼때는 Yep, got it. Thank you. 네. 한번 입어보라 그럴까? 안 입으면은 맨날 사는 우유. 이렇게 불 하나 들어있고 같은데 그거 있는데 작은 트리머 이런 거 가위 뒤를 여기 뚜껑을 잘 되고 있나요? 어렵습니다. 어렵습니다. 봐봐 생각보다 어렵다니까. 이게 딱 잡으면은 이게 유튜브로 보면은 될 것 같은데. 봐봐. 아 내가 떨어졌나봐. 괜찮아 괜찮아. 엄마가 어떻게 좀 해봐. 이거 봐 어떡해. 희생이야. 나쁘진 않아. 심심해요. 이게 깊이가 좀 이렇게 이 정도 있고 이렇게 올클레드 펜 10인치 펜도 이게 있어요. 손잡이가. 정확하게 되진 않았는데 어느 정도 있습니다. 정말 이게 파는 게 쉽지는 않네요. 이렇게 파는 게.
여기는 조금 힘들 것 같고 그릇 갖다 오빠 어때? 맛있어. 맛있지? 그치? 그치? 이거는 먹고 싶은 거 시켜. 요런 걸로 할까? 이거보다 먹고 싶은 거 시켜. 요거? 이건데 이건 뭐야? 아 요거? 와 맛있는 거. 진짜 더워. 이건 거 아니야? 나 모르는 게 아니라 나 다. 우리 정건이가 엄청 좋아하겠다. 하나가 이제 조금 있으면 풀스 사달라고 하겠지. 메리 크리스마스. 메리 크리스마스. 와 진짜 맛있다. 너무 맛있어. 다른 거. 한참. 먹고 싶어.